수면 중에 숨이 멈춘다고요. 수면 무호흡증은 자는 동안 숨이 반복적으로 멈추는 질환입니다. 산소 부족으로 뇌가 깨어나고 깊은 잠을 못 자게 되죠. 피곤함, 집중력 저하, 심하면 심장병 위험까지 있습니다. 원인은 대부분 기도가 막히는 폐쇄성 무호흡입니다. 코골이가 심하거나 자고 나도 피곤하다면 의심해보세요. 치료는 CPAP 기계, 체중 감량, 수술 등 다양해요. 수면 무호흡증, 방치하지 말고 치료하세요. 건강한 잠이 삶의 질을 바꿉니다.